สวัสดีครับผม สวัสดีทุกคนทุกท่านนะครับผม ที่เข้ามารับชมช่องเลาะอีสานครับผม มื้อนี้ก็พาเดินทางเข้าป่าหาเห็ดครับผม พิกัดเก่าแล้วครับ ป่าบ้านหนองเม็กครับ สวัสดีกันยามเช้าๆ เนาะครับ มื้อนี้ของวันที่ 15 พฤษภาคม ปี 67 ครับผม มื้อนี้ก็ไปตามไปลุ้นไปเบิ่งกันครับ ว่าสิพอได้เห็ดหยังแหน่เนาะครับ สิได้เห็ดหยังแหน่ สิหมานเห็ดหยังแหน่ครับ มื้อนี้ก็มาสองคนครับผม อ่ะ แม่ ไปครับ ไปดูนำกัน เอาครับผม ดอกแรกแหกหมานของมื้อนี้เนาะครับผม เป็นเห็ดละโงกขาวครับ จูมงามเนาะแม่ แม่น โอ้ จูมงาม นี่ครับ สายกันมาอีก จูมครับ ตัวนี้เหลือครึ่งครับ ได้กินคือแมงมันกินครับผม สองดอกแรกแหกหมานของมื้อนี้ครับผม ครับ ไปลุ้นกันต่อครับผม ครับ ดอกที่สามครับ งามเลยครับ ไข่หนึ่งครับ ไข่น้อยครับ พออีกสองจูมงามเนาะ เป็นเห็ดละโงกขาวครับ หลักๆ อะ ช่วงเหลืองบอนพอเนาะ อีกดอกครับ จูมงามครับ อีกสองดอกบานครับ โอ้ บานแต่หัวค่ำพุ้นแล้วครับนี่ ดอกใหญ่เลย เอาแต่ดอกขามันเนาะ ขออีกจูมครับผม เป็นเห็ดละโงกขาวคือเก่าครับ เก็บไปเรื่อยครับ แจ้งบ่อนแฮงปานใดเนาะครับ ครับ เห็ดเผิ้งคามครับ อุ้ย ดอกมันไง ขาใหญ่เลยครับนี่ ยางงามครับ เอ้า เห็นดอกเดียวครับ ครับ เห็ดละโงกเหลืองครับ โอ้ย จูมงาม ดอกเดียว กำลังเห็นจูมหนึ่งครับผม ไปดูนำกันต่อครับผม เอ้า นี่น้องแม่มันพอแล้วครับผม โอ้ย มีแต่ไข่ครับผม เห็ดละโงกขาวครับ โอ้ย ดอกงามเนาะแม่ งามแม่ ไข่งามเลย มันไข่เป็ดไข่ไก่ครับผม โอ้ย หาอยู่ว่ากำลังมาพอ เกือบ 10 ไข่แล้วครับน้องนี่ เบิ่งกันนะ ไข่ใหญ่ เห็ดละโงกขาวบ่ เปิดหัวเบิ่งมือ เห็ดละโงกขาวบ่ ขาวแล้วเนาะ มันจะขาว ขาว เห็ดละโงกขาวครับ ขาว ไข่ใหญ่นั่น ถ้าเป็นเห็ดละโงกเหลืองก็ อุ้ย ดอกยังงามเลยนะครับ โอ้ ใหญ่เนาะ มา มา มาพี่ เปิดเลยครับ มีอีกสองเนาะ อุ้ย นี่ดิ โอ้ อยู่กลางอีกก็มีอีก ไต่กันไปอีก มีอีก อุ้ย ไข่ยังใหญ่เลย เอาอยู่ได้ปะ เอา พี่ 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 ใช่ นี่ นี่ นี่เด้อ เอ้า นี่ก็แม่นอีก เอ้า แฮงเปิดแฮงพอไปเรื่อย สิไข่ โอ้ ไข่หน่อยก็มีเนาะ เอาแต่ไข่ใหญ่เนาะ เอาแต่ไข่ใหญ่ตัวหน่อย พวกนั้นแหละ หามาอีก ครับผม ปล่อยแล้วครับผม อุ้ย เป็นเห็ดละโงกเหลืองครับ จุ่มใหญ่เลยครับตัวนี้ ครับ อีกดอกครับ อู้ ดอกยางงามเลยครับ ดอกน้อยครับ นี่เป็นไข่ครับ เป็นจุ่มหน่อย นี่ก็ อู้ ตัวนี้ ยางงามคือเก่าครับนี่ จุ่มใหญ่เลย เป็นลูกเหลืองครับ อู้ เฮ้ย แบมเก็บครับ เห็ดลูกเหลืองคือเก่าครับผม อู้ จุ่มงามเลยเนาะ จุ่มงามเลย วับ หมู่นี่ก็ได้หลายเติบอยู่ ได้ 10 กว่าจุ่มอยู่ อู้ย อู้ย อีกสองดอก อยู่ใต้ใบตองครับ หาบ่เห็น เห็นดอกบานเพิ่นเคลียร์เบิ่งก็เห็นเนาะ เดี๋ยวเอา เห็ดหยังมันแบบ เห็ดละโงกขาว โอ้ เห็ดละโงกขาวเนาะ ออกอยู่กลางทางเลย ดอกเดียว จนเทินอยู่ โอ้ หาหมู่ก็บ่เห็น อ่ะ เอา อีกแมบ อีกสองจุ่มครับผม เห็ดละโงกขาวเนาะ บวกกับอีกดอก ถ้ากันไป อ่ะ เก็บไปเรื่อยครับ มาลุ้นนำกันไปเรื่อยครับผม ว่าสิหมานได้เฮ็ดหยังแหน่มื้อ ครับผม พออีกแล้วครับ สองจุ่มเนาะ สองดอก จุ่ม เห็ดละโงกขาวคือเก่าครับ ออกบ่เป็นหมู่ใหญ่ปานใดครับ ก็เห็นไปเรื่อยครับ เห็นเรื่อย ๆ เนาะ เทื่อละสองจุ่ม สามจุ่ม จุ่มหนึ่งก็มี ดอกสองดอก ครับผม เป็นเห็ดละโงกเหลือง เห็ดละโงกขาวครับผม ครับผม ไปลุ้นกันต่อครับ เป็นหยังบัด เห็ดละโงกอีกแล้ว เอ้า พี่น้อง พ้ออีกแล้ว เห็ดหยัง อุ้ย สามจุ่มงามเลยบัดนี้ เห็ดละโงกเหลือง อื้อหือ ขอผ้ามาก่อนพี่น้อง โอ้ย โอ้ย ผ้าหักไว้ โอ้ ดอกงามหันเนาะ เพิ่นเคลียร์ก่อน ข้างๆ กันนี่ โอ้ย เพิ่นเอาก่อน จะเอาก่อน โอ้ เพิ่นเอา เอา เก็บไปเลยล่ะ เดี๋ยวก็มาเอง ใส่เต็มตา เดี๋ยวเห็ดละโงก พ้อเห็ดหยังอีกแม่บัด เห็ดบัวดินพุ่นนะ อ้าว เห็ดบัวดินก็ออกบัด มีหลายบ่ล่ะ บ่ล่ะ โอ้ อ้าว พุ่น พุ่น ข้างใน ดอกงามเลยเนาะ ดอกงาม กำลังสิออกบ่ พี่ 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 ข้างหลังก็มี เอ้า นี่ เป็นบอมเลย เบิ่ง หาลงไปเรื่อย เห็นบ่ นี่ โอ้ นี่ ดอกงามไหม ออกใหม่ เห็ดกระดอกจ้ะ ลองหาเบิ่ง หาเห็ดตัวนี้ เล่นมันดอกเนาะ ครับผม เช้ามื้อนี้ก็ได้เวลากลับแล้วครับผม ประมาณ 3 โมงเช้าเนาะครับผม ก็มื้อนี้เฮาก็เบิ่งยอดได้ยอดหมานครับ ได้เห็ดหยังแหน่แม่ครับ มันหมานบ่ หมานอยู่จ้า ได้เห็ดละโงก เป็นเห็ดละโงกเหลืองเนาะ เห็ดละโงกเหลือง เห็ดละโงกเหลืองครับ เห็ดละโงกขาว เห็ดละโงกขาว ส่วนมากก็เป็น มีแต่เห็ดละโงกเหลือง เห็ดละโงกขาวเด้อครับ เห็ดบัวดินแหน่เนาะครับ ครับผม มื้อนี้ก็ฝากไว้ส่ำนี้แหละครับผม ก็รอเบิ่งคลิปหน้าเนาะครับ มื้อหน้าประมาณนำกันครับผม ก็ฝากกดไลค์ กดแชร์ กดติดตามแหน่ครับผม เพื่อเป็นกำลังแรงใจเนาะครับ เพื่อจะบ่ได้พลาดรับชมคลิปใหม่ๆ ครับผม มื้อนี้ขอกล่าวคำว่า สวัสดีครับ อ้าว แม่ครับ สวัสดีค่ะ